끄고 물 한 잔 마시겠습니다. 네, 와 진짜 재밌겠네요. 재밌네. 그죠? 보통 1, 2위가 제법 차이 나죠. 아, 그래요? 근데 이게 길드명이 길드명이 조금 별로 꺼려지는데 약간. 그리고 최장도 약간 아니 닉네임이 뭐 이런 걸로 그 사람을 판단할 수는 없지만 그래도 뭔가 뽕이 약간 그 여성분들이 착용하는 그거 말고 다른 의미 있잖아요. 그런 의미로. 네. 저희 길드 랭커분들이 다 접으시는 바람에 요즘 좀 접는 분들이 좀 생기죠. 저희 서버도 약간 이탈자가 있는데 여러분 되게 순수하시네요. 저는 약을 생각한 건데 방귀 네. 저는 막 코카인 막 이런 거 생각한 건데 약이 필터링 되나요? 히로뽕 막 이런 거. 갑자기 하트가 막 올라가는데 저는 여자 좋아합니다. 여기 여성분들 없죠? 네. 네. 그렇군요. 네. 네로님 혹시 또 질문하실 거 있나요? 근데 너무 잘 키우셔서 저한테 덱상담을 받는다는 게 제가 뭐 제가 조언할 게 별로 없는 그냥 좀 구경하겠습니다 제가. 이거 흑곰이잖아요 마리가. 이거 20레벨까지 올리면 쟁탈전에서 선필 씁니다. 지금 16레벨로는 선필을 안 쓰거든요. 이것도 각쉘도 이것도 다 20레벨 찍으시는 게 좋습니다. 이오리는 뭐 원래 그냥 선필인데 가크, 로버트, 중급 흑곰들 있잖아요. 이런 애들은 다 흑곰 20레벨 찍으시면 쟁탈전에서 선필을 쓰는데, 그러니까 초반에 그냥 한 대도 안 맞고 필살기를 쓰는데 16이면은 맞고 필살기를 써요. 그래서 이게 되게 큽니다. 이거 최대한 빨리 제가 로그아웃 하자마자 들어가서 이거부터 좀 올려줘야 될 것 같은데 골드가 없네요. 네, 내일 올리세요. 내일. 이거 진짜 쟁탈전에서 질 거 이기고 이길 거 이기고 질 거 이기게 됩니다. 커요. 뭐 이런 거 막 잘 모르시는 거 봐드려야겠다. 석상이랑 비교도 안 되게 중요해요. 석상은 저거 무조건 먼저 찍으셔야 됩니다. 오이 제가 이렇게 맘대로 구경해도 되나요? 구경하고 있으면서 물어보고 있죠. 되게 저랑 비슷하시네. 이거 진짜 얼핏 보면 제 거라고 착각할 정도로 저랑 너무 비슷하신데? 네. 진짜 저랑 거의 스타일이 거의 비슷하시네요. 네. 네, 진짜 잘하셨네. 이렇게 하면 또 내 자랑 같은데? 전 제 자랑 별로 안 좋아합니다. 네. 이것도 거의 비슷하지 않나요, 저랑? 경기장 순위는 보통 30위 하신다고 하네요. 오늘은 좀 끌어내리셔서. 이것도 제 거랑 거의 비슷하지 않나요? 이것도 거의 비슷하고. 방캐가 좀 많으시니까 이거 이렇게 찍으신 것 같은데. 와, 진짜. 근데, 이제, 진영 요거 찍으시고 계시는 것 같은데, 네. 아니네. 현재 이거 찍으시나? 진영부터 찍으시는 게 좋은 것 같아요. 치명타 좋다고 하는데 왜 다 7에서 멈추고 다들 진영으로 넘어가나요? 이거 말씀이시죠? 그러니까 흡혈을 찍기 위해서 7을 찍은 건데 이거 다음 트리를 찍는 게 7인데 7 이렇게 찍고 이거 흡혈을 찍은 건데 흡혈이 생각보다 별로예요. 그래서 다들 실망을 하고 진영으로 넘어가는 겁니다. 이게 효과가 은근 좋거든요. 요거가 은근이 아니라 진영 때문에 2번을 가셨어요. 아이고 안 가셔도 되는데. 네, 에빠님 들어가세요. 감사합니다. 네. 네, 생각보다
네. 근데 지금은 되게 잘 찍으셨고, 만약에 여기서 저라면 제가 만약에 더 찍게 되면은 특별보다는 진영부터 찍는 걸 추천하고 싶어요. 네. 추천 한 번씩 눌러주세요. 네. 감사합니다. 명인당을 좀 봐달라고 하셨는데, 명인당은 솔직히 음식이 없어서 그렇지 너무 잘하셨고, 제 거랑 거의 비슷하시고, 네. 신기도 뭐 흠잡을 데 없고요. 급 질문이 있는데요. 노크, 가크 중에 둘 중에 누구에게 육성을 집중해야 하나요? 가크는 13.5자질 정도고요. 노크는 겨우 13자질 정도 느낌입니다. 물론 노크 키우시는 분들이 많고 에빠님도 노크를 키우시는 걸로 아는데, 그렇다고 가크랑 비교하면 안 되죠. 그러니까 노크, 가크는 같은 13자질이지만 가크가 훨씬 상위 호환입니다. 그러니까 둘 중에 하나만 키운다면 가크를 키우는 게 맞고요. 둘 다 키우신다면 뭐 그것도 나쁘진 않은데, 사실 노말 크리스가 주덱에 들어가려면 다른 걸 좀 포기해야 돼서, 네. 그렇다고 또 노말 크리스 애정캐로 키우시는 분들한테 틀렸어라고 말하는 건 아닙니다. 존중합니다. 동상은 뭐. 그럼 지금 노크 조각 열심히 모으고 있는데 사지 말아야 할까요? 곧 나올 텐데요. 아니요, 사야죠. 뽑긴 뽑아야 합니다. 다 뽑아야 돼요. 캐릭터는 다 모아야 돼요. 네. 네. 뽑고 나서 이제 더 이상 키우진 않는 거죠. 네. 성공치 느낌으로. 근데 진짜로 네로님은 저랑 비슷한 듯 다르게 키우셨는데, 그럼 딱 뽑고 다음엔 노크 말고 뭘 살지 조언 좀 부탁드리겠습니다. 잠깐만. 무슨 색이죠? 21서버 혹시 색깔 아시는 분 있으시나요? 21서버 색깔, 네, 노란색이요? 저희 서버랑 같네요. 여기서 딱 2배 각성석 나오면 이제 똥손 탈출하는 건데, 덱을 알아야 뭘 뽑고 판단이 가능한데, 그죠? 덱을 봐야지 알아서. 네. 서버쟁탈전에서 노크를 사신다는 거잖아요. 신비상점에서 사는 건 비추고요. 유니크, 저랑 비슷하시네요, 이것도. 네. 이거 사시고, 뭐, 다음에는 뭐, 만능 조각 사시거나, 살 거 많잖아요, 사실 여기서. 네. 가크 무기 없으시면 가크 무기 사야겠죠. 가크 무기 없다고 하셨나, 네로님이? 그렇구나. 이거는 근데 좀 치명적이에요, 솔직히. 이게, 안 하셨네요. 15만 포인트로, 네, 다이아가 없으셨어요. 그러니까 다이아를 함부로 쓰면 안 돼요, 무과금은. 지금 많이 모으셨는데 8,300개 모으셨잖아요. 근데 진짜 가크 때는 조금 더 들여서라도 뽑아야 될 정도로 너무나 해자 이벤트였기 때문에, 정말 필요한 해자 이벤트 때 다이아를 쓰기 위해서 저는 지금 16,000까지 다이아를 모았습니다. 15만 포인트 곱하기 100, 그럼 150만, 1500만 포인트로 노말 크리스, 각성 크리스, 각성 무기 하나 사는 건데, 각성 크리스, 각성 무기, 네. 그래서, 어쩔 수 없어요, 근데. 근데, 메론님. 차라리, 다음에 또 그게 있거든요? 각성 무기 이벤트가 또 있어요. 저번에 했던 거랑 유사하게 또 있습니다. 언제가 될지 모르겠는데, 네. 그때를 노리시고 지금은 안 사시는 게 낫지 않을까요? 그러니까 언젠간 또 하거든요. 한 6,000 다이아 정도로 각성 무기를 얻을 수 있는 이벤트를 중서버에서 했어요. 또 2번 정도 더 했어요. 아니요. 그러지 않아요. 그러니까 3개월, 4개월 이후 정도에 할 거예요. 왜냐면 중서버랑 저희 서버랑 네. 그러니까 이 참새님 틀린 게 아니고요. 그러면은 저 말을 좀 조심스럽게 해야지. 현재까지 노말 각성 크리스 각성 무기 조각을 모으신 분들은, 네. 그러니까 다음 이벤트 현재 만약에 모으시지 않았는데 모을 생각이신 분들은, 저는 다음 이벤트 때 하는 거를 좀 추천이란 말도 좀 그렇고, 네. 세네 달이면 가크 무기 조각으로 완성될 것 같아요. 네, 그렇죠. 기간은 별로 오래 걸리지 않아요.
까이 거 이벤트 하나 사고 조각 더 사서 이각으로. 네, 그건 괜찮죠. 근데 그러니까 사실 기간이 문제가 아니라 네, 나중에 이무각하면 되긴 합니다. 근데 기간이 문제가 아니라 드는 그 쟁탈 포인트가 아까워서 그래요. 1500만이면 그 유니크 5위석이 좀 비싼 편이죠. 그래도 그냥 50만이라 치고 몇 개야? 330개인가? 30개죠. 유니크 5위석 30개면 어마어마한 차이거든요. 사실 가크 무기냐 유니크 5위석 30개냐 이러면은 저는 유니크 5위석 30개가 나은 것 같아요. 근데 네. 혹시 무기 교환 이벤트 날짜요? 날짜는 저도 모릅니다. 각성 무기 교환 이벤트 무기를 조각으로 바꾸는 거. 아, 네, 돼요. 됩니다. 그거 근데 그러니까 반환 말씀이시죠? 반환은 잘 모르겠어요. 반환은 모르겠고 그 1000조각 플러스 다이아였나? 그걸로 살 수는 있어요. 그러니까 장비 조각 1000개랑 장비 조각 맞나? 장비 조각 1000개랑 뭐 좀 더 해서 가크 무기를 살 수는 있어요. 근데 파는 건 모르겠네요. 그러니까 이게 지금 정확히 모르겠어요. 그러니까 저 같은 경우는 네, 모아보고 근데 이각 하셨는데 굳이 그걸 또 팔 필요는 없을 것 같아요. 네, 파는 건 별로고요. 근데 각야 무기를 다시 파는 건 효율이 너무 별로예요. 38개에서 포기하면 억울해요. 근데 이게 또 그런 게 있잖아요. 늦었다 할 때가 이미 늦었다 막 이런 말도 있지만 네, 포기를 빨리 하면 네, 가크는 없죠. 파는 거는 있어도 가크는 없음. 네, 네. 그러니까 저는 지금이라도 멈추는 게 낫지 않을까라고. 저랑 좀 많은 분들이 의견이 다르신데 사실 정답은 없습니다. 근데 저라면 저는 그냥 멈추는 게 나은 것 같아요. 근데 이미 산 게 너무 아까워서 38개면 진짜 너무 많이 하는데. 루갈님 루갈 조각 모으세요. 차라리 모아서 각시를 하세요. 나중에 몇 다이아로 가크 무기인가요? 다이아 수치는 잘 정확히 기억이 안 나는데 다이아인지도 모르겠어요. 근데 조각은 1000개예요. 조각은 1000개입니다. 그러니까 루갈 조각 같은 경우도 저는 루갈을 뭐 키울 생각이 없어서 안 모으는 건데 루갈을 장기적으로 봤을 때 꾸준히 사는 건 나쁘지 않긴 한 것 같은데 글쎄요. 그냥 모아야 할 것 같아요. 네, 그러면은 네, 어쩔 수 없죠. 오로치 K, 이오리, 로버트, 각쉘, 가크 누구 먼저 등급 올릴까요? 이건 정답이 없지만 저라면 K부터 올릴 것 같습니다. 한 뽑대 5첨 하면 80조각 줌. 그래요? 네, 그 루갈 뽑기요? 네. 그렇죠. 전 근데 그거 할 다이아가 없습니다. 5000이면 3만 다이아죠. 그러니까 그거를 생각하시는 분들은 생각보다 루갈을 좀 빨리 얻을 수 있기 때문에 네. 사냥 좀 보여주세요. 지금 오신 분이죠? 사냥 이게 제 덱이 아니라서 네, 좀 그렇습니다. 이게 지금 제 덱이 아니거든요. 덱 상담 중이라서 사냥을 보여드리기가 좀 그렇네요. 그리고 혹시 오늘 방송 너무 앞부분 놓친 거 보고 싶다고 하시면 제가 아니에요. 6000 다이아에 6000 다이아에 약 1000점이에요. 1000점. 왜냐면은 그 장법이잖아요. 이게 680 다이아에 100점인데 680 다이아에 100점인데 그 무조건 확정으로 88 다이아 이상이 나오잖아요. 그러니까 반환을 하게 되면 약 6000 다이아에 1000점이고 그거를 5000점으로 환산하면 3만 다이아 정도죠. 3만 다이아 조금 안 되겠죠. 그러니까 그 정도 다이아가 있으신 분들은 루가를 계속 그 쟁탈전 상점에서 사고 그리고 한정 뽑기 5000점으로 루가를 좀 생각보다 빨리 얻으실 수 있습니다. 저는 딴 나라 이야기이기 때문에 약간 잘 모르겠어요. 네. 다른 사람 얘기하는 거니까. 아르히따님 질문은 제가 저는 K라고 말했지만 그거는 본인 선택이시고요.
네로님 덱 제가 저번에 봤었죠? 네로님 덱? 네로님 아니고, 네로님 말고요. 네로님은 아닙니다. 루갈은 뽑게 돼도 저 덱이 안 날 것 같아요. 그러니까 주덱이 안 날 것 같아요. 14자질이라고 해도. 14자질을 키우는 게 더 어렵지, 네, 뽑는 것만큼 키우는 것도 어렵기 때문에, 네. 그렇습니다. 네로님 말고 루갈 루날님 덱을 제가 저번에 봤던 걸로 기억하는데, 저분은 루갈이 있으면 아주 의미가 있어요. 폭주 이올이 생각하시는 거기 때문에. 그럼 폭주 이올이면 현무가 무조건 필요하고, 현무 중에 베스트는 각야와 루갈이죠. 그래서, 네, 노리시는 것 같아요. 오늘 방송 벌써 3시간 20분을 넘었네요. 2시 전에는 방송을 할 겁니다. 그러니까 계속 뭔가 할 게 있으면 하긴 하는데, 그래도 할 게 떨어지면 방송을 해야죠. 제가 원래 보통 방송하면 2시간 반 정도 하는데, 킹오파 방송하면 막 4시간 이렇게 해서. 네로님 혹시 더 봐드릴 거 있나요? 다 봐온 것 같은데. 경기장 이거 까먹지 말고 하시는 게 좋아요. 네, 경기장 열판은, 네, 저는 추천하고 싶습니다. 115다이아에 만능 조각 하나랑 명예 포인트랑 뭐 깡통 몇 개? 그러니까 어차피 퀘스트로 300다이아 소모 있잖아요. 저 같은 경우는 300다이아 소모에 맞춰서 하는데, 체력 구매 2회랑 저 115다이아 그리고 나머지 이것저것 해서 300다이아 약간 위아래로 맞추거든요. 그러니까 다른 걸로 쓰는 것보다는 여기다가 쓰는 게 나은 것 같아요. 네, 네로님 다른 데다 쓰시겠죠? 아이고. 네. 다이아로 오일을 사시는군요. 다이아로 오일은 좀 비춘데. 다이아로 오일 사신 거예요? 다이아로 오일 얼마나 사셨어요? 이거 좀 너무 창렬인데? 3개 사셨네. 그러니까 이거 3개 사서 240 해가지고 창렬이란 말씀 안 되나? 네, 죄송합니다. 딱 맞춰서 하고 있어요. 그러니까 300다이아 맞춰서 소모하시는 거잖아요. 이거보다 만능 조각 한 조각씩 챙기는 게 좋은 것 같아요. 이거 한 번 덜 하고, 네. 이거 한 번이나 2번 덜 하고 만능 조각 챙기시는 게 납니다. 네. 이거는 좀 비추요. 네. 그러니까 이 골드 뽑기를 하다 보면 클럽 뽑기가 얼마나 효율이 좋은지 느낄 수 있어요. 네. 그 정도? 네, 만능 티끌모아 태산. 네. 그거 모아서 이제 자기가 힘들게 뽑은 캐릭을 4성으로 쓸 건 아니잖아요. 이제 그런 거 5성, 6성 만들 때 쓰기 위해서. 저는 지금 가크 6성, 로바 7성 할 수 있지만 안 쓰고 있는 이유가 그것 때문입니다. 그러면 이 정도로 하고 다시 제 덱으로 들어갈게요. 괜찮으시죠? 혹시 덱 상담 또 신청하실 분 있으면 그냥 제 덱으로 안 들어가고 그분 덱 상담 하겠습니다. 네. 그리고 꼭 비밀번호 바꾸세요. 죄송합니다. 네. 네, 말씀하세요. 방송 얼마나 자주 하세요? 네, 비번 바꾸세요. 네. 저 방송 매일 합니다. 근데 제가 게임 방송을 하긴 하는데 제가 킹오파 방송을 매일 하진 않고요. 비번 어디서 바꿔요? 카카오톡 비밀번호 바꾸셔야 돼요. 죄송합니다. 방송 매일 10시에, 네. 61섬 유저님, 네, 감사합니다. 네, 슬슬 많이들 자러 가시는데 저도 이제 방종각을 보도록 하겠습니다. 일단 로그아웃부터 하고요. 네. 네, 로갈루라님 감사합니다. 시간이 늦었죠? 오늘 또 평일이기도 하고 방송 종료를 보냈어. 잠시 끄고요. 네. 제 아이디로 로그인 하겠습니다. 그냥 잠깐 수다나 잠깐 떨다가 제가 방송 매일 10시, 늦으면 10시 반에 키는데요. 요즘은 하스스톤 방송하고 있습니다. 하스스톤 제 방송 보시는 분이 많진 않아요. 많아봐야 3분? 이 정도인데, 네, 그래도 방송을 하는 이유가 제가 유튜브 하는 것 때문에 유튜브에 꾸준히 컨텐츠를 올리기 위해서, 그러기 위해서 하고 있습니다.
제 아이디랑 비밀번호가 틀렸다네요. 누가 해킹한 건 아니겠지? 잠깐만. 안 틀렸는데? 아닐 겁니다. 계속 틀렸다 그러는데? 비번을 까먹었나? 그럴 수도 있어요. 지금 제가 딴 거 비번 착각했나 보네. 대문자? 네, 경기장 패치된 거예요, 이 점으로. 뭐지? 맞다. 방송사고. 아닙니다. 이것도 아니야? 잠깐, 이게 채팅이 이상하네요. 이게 자꾸 두 글자가 입력이 되네. 네, 저 지금 그러고 가고 있어요. 메모장에 쓰고 복붙했습니다. 어이씨. 진짜 틀렸나? 그럴 리가 없는데? 카카오톡 비밀번호를 틀릴 리가 없는데? 잠시만요. 이 미치겠네. 뭐지? 이것도 아니야? 아닙니다. 그리고 설령 누가 제 아이디 들어갔다고 해도 제가 비밀번호 바꾸면 되니까요. 홈피 가서 카톡 지금 해가지고 찾아와야 되나요? 근데 진짜 다 틀려요. 이메일 잘못 찾았나? 바꾸겠습니다. 죄송합니다. 두둥. 아이씨, 됐다. 죄송합니다. 오늘 너무 죄송한 일이 많이 있네요. 몇 번이나 죄송하다고 한 거야, 대체? 제가 그냥 입력을 잘못했습니다. 네, 네로님, 죄송합니다. 매니저 내릴게요. 워낙 입에 죄송합니다가 붙었어요. 프로 방송인으로 가는 게 이렇게 험합니다. 그렇네요. 30 대리 상자 때부터 그거 진짜 흑역사. 제가 그거 진짜 유튜브로 편집해서 올릴까 하다가 이게 누워서 침 뱉는 것 같아가지고 안 했거든요. 그리고 그분한테도 좀 죄송하고. 아니, 어떻게 길드전 이거 상자를 50개를 까서 아무것도 안 나올 수가 있지? 그거 원래 다른 분들은 막 한 10개, 15개 까가지고 막 2개 나오고 막 그러던데. 각성석도 심지어 너무 안 나왔어요. 각성석도 안 나왔어요. 각성석에서 2개밖에 안 나왔나요? 진짜 심각하네. 네. 아이고. 지금, 아직도 24분이나 봐주시고 계시네요. 전 100개 깠는데 아무것도 안 나오던데. 50개 정도야. 와, 예수양기님. 네. 그런 거 할 때 다음부터 본인이 까지 마시고, 모아뒀다 다른 사람한테 대신 까달라고 하세요. 진짜. 네. 여기 저보다 더 심한 똥손이 계시네. 네, 불대개 치주, 이게 치주를 조합했다기보단 그냥 주덱 5명에
다시 이게 딱히 올릴 게 없어서 치주를 쓰는 겁니다. 딱히 보여드릴 게 더 이상 없는 것 같은데, 제가 제 방송 보시는 분들은 거의 다 이제 제 방송 보시는 분들은 거의 다 이미 봤던 분들이시고 제 방송 좋아서 찾아와 주신 분들이셔서 제가 이미 했던 얘기. 네. 방캐보다 이득인 건 올 침묵 때문인가요? 아니요, 그냥 쓰는 겁니다. 그래도 매일매일 알아가는 게 많아요. 감사합니다. 맨날 제 덱이 어떻고 제 덱이 어떻고 이런 얘기만 하다 보니까, 네, 저는 각시를 안 키웠습니다. 그러니까 다른 분들도 그렇잖아요. 이렇게 좀 핵과금이나 아니면 좀 어느 정도 과금하신 분들 같은 경우는 이렇게 선택지가 많잖아요. 네, 근데 저는 그 선택지 중에 하나를 없애고 각시를 아예 선택지에서 제외하고 음식도 가크를 몰아주면서, 그리고 각시엘도 그렇게 물론 버프는 좋지만 필살기가 제 스타일이 아니어서, 그래서 저는 각시엘을 포기하고 그 길드 포인트로 초반에 등급 보석을 좀 많이 샀습니다. 네, 내일 모일 것 같아요. 내일 그 서버 정상대전으로 3조각 모이고, 네. 근데 이게 내일 이게 되면 좋겠지만 안 되겠죠. 또 99개 되겠죠. 현재 길드 포인트는 뭐 사고 계세요? 이것저것 삽니다. 근데 이거는 저번에 안 했던 거니까, 이거 여기서 캡슐 사시는 분들이 있는데 캡슐은 비추천입니다. 왜냐면 가치로 쳤을 때 자파상점에서 사면 캡슐이 개당 6,000원의 가치거든요. 근데 이런 황금 보석 이상만 돼도 개당 15,000원의 가치예요. 근데 여기서 보시면 20개에 400이고 30개에 600입니다. 그러니까 캡슐과 보석의 가치가 거의 같아요. 보석이 약간 더 비싼데, 그러니까 여기서 캡슐 사시는 것보다는 차라리 뭐 각시엘 키우시는 분들은 각시엘 사시겠죠? 각시엘 조각 사실 텐데, 각시엘 안 키우시거나 더 이상 키울 생각이 없으신 분들은 그 캡슐보다는 이 보석 조각을 사는 게 효율이 조금 더 낫습니다. 캡슐 20개 골법 18만으로도 아주 가끔 뽑힘. 네, 맞아요. 골법으로도 이 캡슐이 많이 수급이 돼서, 저도 보면은 캡슐이 어느덧 4,800개가 있네요. 그러니까 제가 지금 85레벨이 풀리면 지금 여기 있는 제가 안 쓰고 있는 보석 상자들 있잖아요. 이거는 필요 없고 이건 까버리고, 이 572개, 네, 이 572개 이거를 최대한 많이 모아서 다 까면 그게 33%씩 나오겠죠. 이게 골고루 나올 거예요. 33%씩. 그러면 이제 이 왕자 공격 보석 나오는 애만 무조건 다 집다 소탕을 해가지고 이거를 유니크 4를 만들면 되겠죠? 그런 식으로. 무기 등급은 어떻게 그렇게 많이 오르셨나요? 무기 등급이요? 이거 85요? 네, 이거 지금 이 주덱 5명은 다 85인데 그 길드 포인트로 이 황금 보석 이거를 사요. 로봇 유닉 4 갈 거예요? 네, 갈 겁니다. 네, 나중 가서 생각이 바뀔지도 모르겠지만 현재로서는 네, 유니크 4까지 올릴 거예요. 로봇이나 큐부터 해야겠죠. 왜냐면은 이 성급이 85레벨 제한으로 풀리는 게 2개밖에 없어서. 골드 안 부족하신가요? 각시엘 포기한 거요? 네, 각시엘은 안 키웁니다. 포기한 게 아니고, 각시엘은 포기한 게 아니죠. 각시엘은 안 키우는 겁니다. 각시엘 대신에 여러가지 초보적인 골드는 늘 부족합니다. 방금 들어와서, 네. 방금 들어오신 분은 제가, 유튜브에 울린이라는 잠깐 유튜브 자랑을 하고, 네, 여기다가 울린이라고 검색하시면 제 유튜브가 나옵니다. 여기에 오늘 방송도 그렇고, 과거 방송도 다 하이라이트까지 편집해서 올라와 있거든요. 그거 보시면 좀 도움되시는 게 있을 겁니다. 참새님 질문. 네. 초보적인 질문이지만 경험치 던전 캐릭터 뭐뭐 들어간지 잠깐 볼 수 있나요? 경험치 던전이요? 볼 수 있나 이거? 이게 저 늘 소탕만 해서, 네, WOLRIN입니다. 울버린의 스펠링이 살짝 바뀐 거예요. 이 주덱이랑 똑같습니다. 이 주덱이랑 똑같은데 보시면 골드 던전도 이거 마지막 4만까지 소탕 가능하고요. 네,
경험 도전은 열린 거, 이거는 89레벨. 네. 치즈로 들어가요. 치즈로 들어가도 이거 저 안 하거든요? 그냥, 네. 다 소탕만 해서 하질 않아요. 한 번만 깨면 그다음부터는 소탕하니까. 길드 던전. 혹시 무각한 거 있어요? 네, 보여드릴게요. 길드 던전 같은 경우는 오늘자로 패치가 됐죠. 길드 던전 요 팀. 치즈로 넣습니다, 그냥. 딴 거 넣어도 되는데, 딱히, 네, 그냥 치즈로 넣었어요. 요 50K이기 때문에, 무각은, 네. 로버트는 각성성만으로 무각하니까. 열쇠는 사이슈 장법 때 쓰고 싶습니다. 그리고 각성 크리스 무기는 예전에 해자 이벤트, 그때 98포인트, 아니, 9칼 무슨 엠블럼이었나? 이거 뭐였지? 네, 이거. 골드 기념 화폐. 이거 이벤트 할 때, 반환까지 해서 한 5,000 다이아 정도로 뽑았고요. 완전 해자였죠. 그리고, 네. 이오리와 쿄 중에 이오리를 먼저 했습니다. 가크 해자 이벤트 있었나요? 네. 근데 그거 모르실 수가 없는데, 그 이후에 게임 네. 아니, 모르실 수가 없어요. 게임 하신 지 얼마 안 되셨을 것 같은데. 조금 된 이벤트입니다. 아, 그래요? 오래되셨어요? 크리스를 뽑았죠. 역대급 해자 이벤트였죠. 네. 쿄랑 이오리 강무에 관해서는 제가 유튜브에도 올렸지만, 이건 무과금의 것이 아니야 이러고 안 했는데, 그때 1500 다이아로 뭐 30개인가? 30개짜리 상자를 4개 까면 이것저것 퀘스트로 완료되는 거랑 그리고 정의 던전이랑 메인 던전 돌면 실버 화폐를 줬어요. 실버 화폐는 그냥 차고 넘쳤기 때문에 실버 화폐는 의미가 없었고, 골드 화폐로 이제 퀘스트로 주는 게 몇 개 정도였지? 한 40개가량 골드 화폐를 줬는데, 그거랑 이제 다이아를 4개 정도 까면, 네. 선물 상자 까면 보통 15개 정도 나왔거든요. 한 50% 확률로 나왔어요. 그러면 총 4번 1500짜리 4개 사면 60개잖아요. 아니, 120개잖아요, 상자가 120개. 그러면 그걸 까면 골드 화폐가 한 60개 정도 나왔어요. 그러면 실버 화폐 50개랑 골드 화폐 100개로 각성 크리스 무기를 줬거든요. 네, 그때 막 다른 것들도 워낙 효율이 좋긴 했는데 압도적이었어요. 각성 무기가. 네, 그런 이벤트를 했었습니다. 그 이벤트 페이지 보면 아직도 있을 텐데, 완료된 이벤트. 이오리 무각 어떻게 하신 거예요? 열쇠 안 모아지던데. 저는 열쇠 세일할 때는 거의 다 샀습니다. 네, 그래서 지금 가지고 있는 열쇠도 250개가량 되고요. 그러니까 열쇠 까서 모은 조각으로 이오리 강무를 한 거죠. 10연폭도 몇 번 했던 것 같아요. 옛날에 카니발 같은 거 할 때 이거 680으로 10연폭 하면서 다이아 반환 이벤트 같은 거 할 때, 그때는 오이도 없었어요. 오이도 업데이트 안 됐을 때 몇 번 했고, 그러니까 제가 지금 이거 조각까지 하면 대략 300개가 좀 넘게 있죠. 300개 좀 넘게 있고, 언젠가 할지 모를 흑역사, 이것도 흑역사죠. 베님으로 이거 80개로 돌려주는 거 이렇게 하면은 쿄 무각도 뭐 그렇게 먼 일은 아닌 것 같아요. 언젠간 할 수 있겠죠. 그리고 사이슈는 강물을 사는 게 효율이 나쁘진 않은데, 네, 글쎄요. 그런 거는 제가 예언하는 건 다 틀리기 때문에 그냥 모르겠습니다. 네, 제가 무각이 없는 상태인데 이오리 가크 중에 누굴 먼저 해줘야 되나요? 가크는 하고 싶어도 못하죠. 이오리와 쿄 말씀하시는 거겠죠? 네, 이오리와 쿄는 개인 선택이지만 저는 이오리를 했습니다. 네네, 쿄. 네, 당장은 못하니까요. 네. 저는 이오리를 했어요. 이오리를 한 데는 이유가 있었고, 이오리 한 걸 후회는 하진 않아요. 쿄 하신 분들도 쿄 각성하면 엄청 좋다고 하시는데, 글쎄요. 좋은 건 분명하지만,
아, 네, 감사합니다. 제가 오늘 방송은 사실 앞에도 그런데 좀 별 내용이 없었어요. 그러니까 막 수다 떨고 패치노트 관련된 사항에 대해서 말한 거는 네, 경기장 보여드리겠습니다. 패치노트 관련된 사항에서 말한 거는 그게 네, 그 도움되는 건 아니지만 그래도 편집할 거리가 있는데 아, 좀 칠 사람이 없나? 경기장을 이게 다른 분을 보여드리기 좀 그런데 그냥 아까 봤던 분이니까 그냥 이거 한 번 더 보겠습니다. 네, 안녕하세요. 지금 근데 거의 방송이 막빠집니다. 오늘 방송은 네, 그 날짜로 오늘 유튜브에 오후에나 올릴 것 같아요. 혹시 다른 캐릭터도 없나요? 아니요, 저는 주력 6명에 많이 투자한 편이라서요. 다른 거는 그렇게 높지 않습니다. 보여드릴게요. 경기장 끝나고. 길드전하고 쟁탈전은 힘들겠네요. 피는 그 천부에서 천부 세 번째 거에서 표식이었나? 표식에서 흡혈을 찍으면 회복합니다. 길드전은 길드전 제가 힘들 거라고 생각하시는 분들이 좀 많은데 저 길드전 잘하는 편입니다. 그냥 보통 평균 4승 5승은 하고요. 저희 길드가 3위 길드라서 무과금 길드고 3위 길드라서 보통 한 15조각 이상씩 받고요. 쟁탈전 같은 경우도 8개 캐릭은 그러니까 8명 4 캐릭터씩 4캐릭터씩 3팀이잖아요. 그러니까 12명이 진영에 들어가는데 사실 8명만 중요하면 되거든요. 4명은 의미가 없어요. 제가 나머지 캐릭터를 보여드릴게요. 그러니까 주덱 6은 대충 이 정도고 제가 아테나를 좀 많이 키운 편입니다. 캔수는 안 키웠어요. 캔수는 여기 밑바닥에 있죠. 캔수는 안 키웠고 아테나를 많이 키웠고 료랑 마리도 꽤 많이 키운 편입니다. 번개도 가크 나오기 전까진 키웠고요. 그래서 뭐 쟁패 같은 경우는 쟁패는 오늘 9승 1패로 10등 했고요. 그러니까 이거 좀 약간 제가 좀 이해가 안 되는 게 뭐냐면 제가 이거 글을 올리면 항상 이분은 이렇게 6캐릭터만 키워가지고 길드전하고 쟁패는 포기했네. 그리고 경기장만 좋지 나머진 다 별로겠지 라고 생각하는데 그렇지 않거든요. 쟁패도 포기하지 않았고 길드전도 포기하지 않았고요. 그리고 게임에 스트레스 받지도 않고요. 저도 무과금인데 다이아 하루에 어디다 쓰십니까? 이거는 늘 하는 답변이지만 하던 대로 경기장 150 그리고 체력 구매 50으로 2번 그리고 상점 초기화 21번 연금 11번 그리고 정예 초기화 30, 30 2번 해서 305인데요. 요즘은 좀 많이 바뀌었습니다. 오늘자로 이 뭐죠 이거? 이름이 아직 격투가 전기도 나와서 여기에다도 다이아를 조금 쓰고요. 그리고 쟁탈전 있는 날에는 서버 쟁탈전에도 또 한 40다이아 이상씩 쓰고요. 그러면은 이제 정예 초기화를 안 하는 거죠. 무과금이 좋은 게 마음고생을 안 하는 것 같아요. 맞아요. 그러니까 자기가 여기에 투자를 많이 했으면 쳐드렸는데 115는 경기장이고요. 체력 구매 50으로 2번 한 번밖에 안 쳤네요. 50 해서 2번 그리고 상점 초기화 21번 연금 1회 1번 그리고 정예 초기화 30, 30 이렇게 하면 305입니다. 그러니까 게임이잖아요. 저는 게임 하면서 스트레스 받는다는 분들이 솔직히 잘 이해가 안 가는데 최대한 이해를 하려고 노력해서 정상대전 같은 거 해서 다 이겼다 싶은데 내 실수로 지면 좀 스트레스긴 하죠. 제가 내가 잘못해서 지면 좀 내가 왜 이렇게 바보 같지? 이런 식으로 스트레스를 받을 수 있을 것 같긴 한데 그냥 지면 질 수도 있지. 야구 경기 보시는 분들은 아실 거예요. 막 응원하면서 막 야구 열심히 보지만 사실 야구라는 게 승률이 막 60% 70% 되기 쉽지 않잖아요. 그냥 5할 승률만 돼도 애지간히 하는 거니까.
그런 것처럼 그냥 내려놓고 하면 이오리 정일 리셋 말고 누구 리셋하세요? 보통 하이델은 사이슈, 이오리 셋 중에 2개를 했었는데 네, 요즘은 하이델만 하고 있고요. 네, 하나팬 여기 계시는군요. 정상대전 시간 없어서 10번 전방북함. 이러신 분들도 있는데 진짜 스트레스 받을 필요 없습니다. 네, 그러나 여기 현인이 한 분 계시네요. 네, 스트레스 받지 마세요, 게임 하면서. 여기 현인이 많으시네. 하나팬이 많으시네. 출석은 169일 차입니다. 오늘자로. 내일 되면 또 300다이아 받네요. 근데 하나팬인 분들한테 좀 사담 좀 하면은, 하나팬이신 분들이 많은 분들이 대부분 김성근 감독을 욕하잖아요. 막 꼰대가 지금 막 귀를 닫고 지가 다 맞다라고 한다. 제 생각 아닙니다. 그렇게 많은 분들이 말을 하시는데, 그렇게 생각하시나요? 그러니까 보통 댓글을 남기는 분들은 거의 다 김성근 감독에 대해서 엄청 비판적이라 저는 그렇게 생각 안 합니다. 그렇죠. 그런 분들은 사실 잘 글을 안 쓰죠. 그렇군요. 그러니까 김성근 감독에 대해서 제가 블로그를 하는데 저도 김성근 감독에 대해서 포스팅을 한 적이 있어요, 한번. 근데 그러니까 네, 그죠. 하나팬인 척하는 사람이 대부분 맞아요. 그러니까 저도 어느 정도 김성근 감독이 좀 너무 귀를 막고 자기의 생각대로만 하는 것 같다라는 비판의 글이었거든요. 근데 그렇다고 해도 너무 김성근 감독한테 많은 비난이 진짜 막 모욕적인 비난이 쏟아지는 것 같아서 근데 진짜 14년이었나? 지금 2016년이잖아요. 14시즌에 한화가 원래 13시즌에 꼴찌였는데 아닌데? 1년씩 밀려서 말한 것 같네. 근데 김성근 감독이 되고 나서 작년에 그래도 막 5등 6등 하지 않았나요? 꼴찌인 걸 그렇게 끌어올렸는데 그죠? 그 과정에서도 물론 막 권혁 너무 이렇게 혹사 막 이런 소리가 있었으니까 같은 말 하시네요. 네, 솔직히 혹사였어요. 네, 저도 그거는 좀 그럽니다. 그러니까 투수들이 너무 좀 열심히 한답시고 하는데 이렇게 너무 자신을 돌보지 않고 하고 막 김성근 감독이 마운드 올라와서 권혁 이렇게 볼 이렇게 쓰다듬어 주면서 엉덩이 툭툭 치면서 엉덩이 쳤었나? 뭐 그러면서 그랬었는데 그죠? 저도 진짜 이렇게 권혁 선수 안쓰러웠어요. 전 두산 팬이거든요. 근데 두산 팬인데 이제 한화랑 할 때면 그냥 두산 한번 져줘라 막 이런 느낌까지 들었어요. 진정한 팬은 아니죠. 그러니까 생각보다 김성근 네, 산정학님 감사합니다. 네. 그렇죠. 행복숲이라고 하죠. 근데 하나가 진짜 팬이 많거든요. 하나 팬이 많은데 제가 하나 팬이었으면 저도 좀 약간 분통 터지는 상황이 좀 있긴 한 것 같아요. 보면서 저거를 수비수들이 막 너무 실책이 많고 요즘 좀 그렇죠. 근데 지고 있으면 사실 실책이 많아지고 계속 지고 있다 보니까 그렇습니다. 너무 또 딴 얘기 했네요. 제가 김성근 감독을 비판한 건 아니었습니다. 그냥 하나 팬이라고 말하시는 분들이 김성근 감독에 대해서 어떻게 생각하나 좀 궁금했어요. 와, 완전 수다 방송이네요, 오늘. 저 이런 거 정말 좋아합니다. 아이고. 네, 아이유 바탕화면. 근데 보통 더킹 하루에 몇 시간 하세요? 오늘은 예외입니다. 오늘은 방송을 했으니까. 보통 2시간 미만인 것 같아요. 정상대전 하는 날은 좀 더 한다. 근데 정상대전 안 하는 날은 보통 제가 이 핸드폰 화면을 바라보고 있는 시간은 2시간 미만이고요. 막 게임 너무 많이 할 시간은 없어요. 그냥 간혹 서버는 15서버입니다. 가끔씩 켜놓고 이렇게 꺼놨다가 킨 상태로 제가 노트 3 쓰거든요. 그거 그냥 가운데 버튼 누르면 화면이 내려가거든요. 맞아요. 피곤해요. 저도 원래 12판씩 다 했는데 그냥 빨리 6판 하는 걸로 바뀌었으면 좋겠어요. 근데 또 즐기자고 하면 재밌을 것 같아요. 쟁탈전 캡슐하고 정상대전 받은 걸로 쓰시는 걸로 뭐 사시는지 궁금합니다.
말씀드릴게요. 네. 저는 현재로서는 쟁탈전은 유니크 오이석, 만능 조각, 크리스 조각, 크리스 조각은 크리스 뽑으면 더 이상 안 뽑을 거예요. 네. 그리고 뭐 에픽 유니크, 뭐 에픽 오이석 뭐 그 정도 삽니다. 네, 중섭은 며칠 전에 바뀌었죠. 그리고 정상대전은 사이슈 사다가 요즘은 하이델은 사고 있고요. 내일 하이델은 한 번만 더 사고 그 다음부터는 포인트 모을 생각입니다. 정상대전 랭킹 노리느라 1패할 때마다 스트레스. 루갈은 현재로서는 키울 생각이 없어서 안 하고 있고요. 카크 무각은 제가 카크 이벤트로 네, 뽑아서 이각할 필요는 없을 것 같아서 네. 이미 카크 무각이 있습니다. 모아서 노리는 거 있나요? 아니요, 아직 좀 생각 중인 거죠. 그러니까 당장 쓰진 않는데 오로치를 쓸지 뭐 다른 걸 살지 고민을 좀 더 해보려고요. 안 쓰고 모아놓으면은 이제 나중에 생각이 바뀌면 그때 결정할 수 있으니까. 네, 질문 다 했나요? 무기 등급이 너무 부럽네요. 무기 등급은 네, 어쩌다 보니 이렇게 됐습니다. 네, 기스. 저도 기스 그 커지는 거, 네, 그거 보고 엄청 좋아 보이더라고요. 질문이 몰아서 드다다닥 올라가고, 그리고 질문이 또 없고 이래가지고. 전 K 제일 탐나고 있는데, 글쎄요, K 재뽑하면 또 몇 조각 해가지고 좀 빨리 뽑았으면 좋겠는데, K 조각이 지금 너무 적어서. 어딨지? 아, 위에 있구나. 29개, 130개. 여기 좀 신기한 거 그냥 좀 잠깐 보여드리면. 신기한 건 아니죠, 뭐. 여기 새로 추가됐잖아요. 쿠사나기 큐 네스츠. 이름이 너무 길지 않나요? 이거 어떻게 표기되려는 거지? 이거 이렇게 플러스 유니크 막 이렇게 하고. 이거 그냥 네스츠 큐라고만 해도 될 것 같은데 이걸 굳이 쿠사나기를 붙여가지고. 네. 오늘 패치로 추가됐습니다. 근데 보시면 스킬 설명이 기가 막혀요. 무슨 로그가 적혀있어. 팩터 투 프레젠트. 네, 그렇습니다. 네스츠 큐 패시브 좀 봐주세요. 뭐 이거 궁금하신 사항 있으신가요? 뭐 질문 있으시면 해주세요. 퍼센트? 이건 사이슈랑 퍼센트는 똑같은데 성장치가 다른지 모르겠어요. 이게 네, 일단 사이슈도 1레벨일 땐 20%였거든요. 그래서 이렇게 증가할 때마다 0.2%씩 증가했는데 얘는 뭐 더 많이 증가할 수도 있겠죠. 증가 그 수치가 더 클 수도 있는데 모르겠어요. 그 비슷할 것 같은데 같거나 약간 높거나. 네, 중복 안 됩니다. 근데 이거 이렇다고 사이슈 있으면 네스츠 큐 뽑을 사람은 사이슈 필요 없다라고 생각하시는 분들이 있는데 그렇지 않아요. 중복되면 사기죠. 맞아요. 중복 안 돼야 되는 게 맞습니다. 쟁탈전 같은 경우도 보시면 제 진영 보여드리면 전 이렇게 하거든요. 네, 이렇게 하는데 여기에 사이슈 넣고 요 자리에 네스츠 큐 넣으면 됩니다. 네, 그러면 되죠. 그러니까 어차피 서버 경기장 같은 것도 6명씩 두 팀이거든요. 그러니까 주덱 6명이 아니라 더 많은 캐릭을 키워야 해요. 그렇기 때문에 네스츠 큐가 들어가면 네스츠 큐가 생기게 되면 사이슈로 불덱 하나, 네스츠 큐로 불덱 하나 뭐 이렇게 하면 되죠. 그리고 좀 더 주력인 거는 네스츠 큐가 더 좋으니까 네스츠 큐 위주로. 이건 이미 98이 아니죠. 그 뭐야, K가 나온 이상 98이 아니죠. 지금도 이 늦은 시간에도 19분 보고 계시는데 오늘 마지막 멘트입니다. 추천과 즐겨찾기 한 번씩 부탁드릴게요. 불쌍한 BJ입니다. 평소에는 이렇게 사람이 많지 않아요. 보통 두세 명 봅니다. 아이고, 또 살짝 움직였네요. 그리고 오늘 방송은 유튜브로 빠른 시일 내에 무편집 영상 올리겠습니다. 자주 방송해주세요. 네, 방송은 매일 합니다. 매일 10시 하는데요. 킹오파 방송은 아니고요. 킹오파가 좀 더 많은 컨텐츠가 있다면 제가 킹오파 방송을 좀 더 자주 하겠습니다. 근데 이제 할 수 있는 게 거의 끝나가서요. 네, 슬슬
그 오늘 못 보신 방송은 제 하이라이트 영상 보시면 네, 도움이 될 겁니다. 네, 기타 팁 게시판에 보시면 제가 울린이라는 닉으로 올렸습니다. 그거 보시면 되고요. 네, 다른 방송은 이것저것 합니다. 종합 게임 방송을 지향하고 있습니다. 현재는 요즘은 하스스톤 하고 있고요. 전설 짓기 위해서 하고 있는데 유튜브 광고도 하고 그러세요. 그럴까요? 네, 여기 유튜브 검색창에다가 올린이라고 치시면 이렇게 올린 유튜브 이렇게 해가지고 뜹니다. 맨 위에 뜨는데 네, 요 화면은 제가 유럽 여행 가서 그 리즈성인가? 영국에 있는 교회 리즈성 가서 찍은 사진인데 네. 그리고 하스스톤 방송도 올렸는데 보시면은 조회수가 처참해요. 1, 2, 3 조회수 없음 막 이런 식이고 킹오파 방송 같은 경우는 킹오파 방송은 비교적 네, 조회수가 많은 편입니다. 막 1000, 1500 되는 것도 있어요. 네, 이거 보시면 도움되는 게 좀 많습니다. 시청자랑 적극적인 소통을 하시는 점이 강점인 것 같아요. 감사합니다. 제가 근데 소통이라도 해야죠. 네, 저도 이제 방종하겠습니다. 근데 방종하기 전에 저번 방송에서도 제가 좀 괜찮은 곡을 하나 들려드렸었는데